నిదానంగా రాక మార్చితే ఊరుకోము పెన చేస్తాం ఆగదు ఆగదు ఆగదురా అమరావతి పోరాటం ఇక సాగదు సాగదు జై అమరావతి జై అమరావతి సాగదు సాగదు గత 299 రోజులుగా అమరావతి ఉద్యమాన్ని రైతులు, రైతు కూలీలు, రైతు మహిళలు అందరం చేస్తున్నారు. ఈ రోజు వరకు కూడా ప్రభుత్వం నుంచి ఎన్నో విమర్శలను ఎదుర్కొంటూ, ఎన్నో అపనిందనలు ఎదుర్కొంటూ, ఎన్నో దాడులను ఎదుర్కొంటూ ఈ రోజు వరకు కూడా మేము ఉద్యమాన్ని సాగిస్తూనే ఉన్నాం. మేము అమరావతి ఏకైక రాజధానిగా కొనసాగాలని చెప్పి ఉద్యమం చేస్తున్నామే తప్ప మాకు మరి ఇతర ఆస్తులు కానీ ఎవరి భూములు కానీ కబ్జా చేయడానికి మేము ఉద్యమం చేయట్లేదు. దయచేసి 5 కోట్ల ప్రజలందరూ కూడా మాకు సహకరిస్తున్నారు, మాకు మద్దతు ఇస్తున్నారు. ఈ రోజు వరకు మేము అందరం కూడా ఏకతాటి మీద నడుస్తున్నాం. అసెంబ్లీ సాక్షిగా ఏకైక రాజధాని అమరావతిలో కొనసాగాలని ఆనాడు ముఖ్యమంత్రి గారు మరి చెప్పినటువంటి పరిస్థితులు ఉన్నాయి. ఈ రోజు అధికారం రాగానే మాట మార్చి మడుగు తిప్పినటువంటి పరిస్థితులు ఇక్కడ ఎదురవుతా ఉన్నాయి. ఈరోజు న్యాయస్థానాలను కూడా ఈ ముఖ్యమంత్రి కానీ ప్రభుత్వం కానీ గౌరవించట్లేదు. మరి న్యాయ వ్యవస్థల్ని గౌరవించట్లేదు, న్యాయమూర్తుల్ని గౌరవించట్లేదు. ఈరోజు మాకు న్యాయ వ్యవస్థలు ఉన్నాయి, మాకు అమరావతి ఏకైక రాజధానిగా కొనసాగుతుందని మాకు కోర్టుల్లో తీర్పు వస్తుంది. కాబట్టి మేము ఆ నమ్మకంతో మాకు భగవంతుడు కూడా ఉన్నాడు, ఆ భగవంతుడి మీద మేము ఆధారపడి ఉన్నాము. మాకు ఎవరి మీద నమ్మకం లేదు, మాకు న్యాయ వ్యవస్థల మీద భగవంతుడి మీదే నమ్మకం ఉంది. వారే మాకు న్యాయం చేస్తారని చెప్పి మేము భావిస్తున్నాం. జై అమరావతి, జై జై అమరావతి. జై అమరావతి, జై జై అమరావతి. 299 రోజులుగా అమరావతి ఉద్యమాన్ని కొనసాగిస్తున్నాము. ఇదే స్ఫూర్తితో మొదటి రోజు నుంచి ఇదే ఉద్యమాన్ని ఇదే స్ఫూర్తితో కొనసాగిస్తున్నాము. ఇక ముందు కూడా అమరావతి రాజధానిగా కొనసాగింపబడుతుంది అని జగన్మోహన్ రెడ్డి గారి నోటి వెంట వచ్చే వరకు మేము ఉద్యమాన్ని కొనసాగిస్తూనే ఉంటాము. దయచేసి ప్రతి ఒక్కరు ఈ యొక్క 29 గ్రామాల ప్రజల అదే అనుకోవద్దు. ఇది రాష్ట్ర భవిష్యత్తు కోసం ఆధారపడిన అమరావతి కోసం ప్రతి ఒక్కరూ ముందుకు రావాలి. ప్రతి ఒక్కరూ రోడ్డు మీదకి వచ్చి మాకు సంఘీభావం తెలియజేయాలని కోరుకుంటున్నాము. జై అమరావతి, జై జై అమరావతి.
అమరావతి జై జై అమరావతి. ఇవాళ ఉద్యమం 299వ రోజుకు చేరుకుంది. రేపటితో 300 రోజులు అవుతుంది. ఈ ప్రభుత్వం మొండి వైఖరికి నిరసనగా రేపు 300వ రోజు దీక్ష చేస్తున్నాం. 300వ రోజు కూడా చాలా ప్రత్యేక కార్యక్రమాలు ఉన్నాయి, ర్యాలీలు కానీ ఇట్లా కానీ. ప్రభుత్వం మొండి వైఖరి విడనాడాలని మేము కోరుతున్నాం. అలాగే ప్రభుత్వం ఆ అమరావతి రాజధాని చేసేటప్పుడు మా దగ్గర ఎలాగైతే భూములు తీసుకుందో అదే రకంగా డెవలప్ చేయాలని మేము కోరుతున్నాం. ముఖ్యమంత్రి గారు మొండి వైఖరి విడనాడి అమరావతి రైతులకి కానీ ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రజలకు కానీ న్యాయం చేయాలని కోరుతున్నాం. ఇవాళ చూసినట్టయితే అమరావతే కాదు, రాష్ట్ర ప్రజలందరూ కూడా అన్యాయం అయిపోతున్నారు. ఒక రాజధాని లేదు, 3 రాజధానులు అంటారు. 3 రాజధానులు ప్రభుత్వం చెప్పింది, కానీ దానివల్ల ఉపయోగాలు ఏంటో చెప్పలేదు. ఎలా తీసుకొస్తారు, రాష్ట్ర ప్రగతి ఎలా జరుగుతుంది, ఇలా నిరుద్యోగులకు ఉద్యోగాలు ఎలాగొస్తాయి, అలాగే మౌలిక సదుపాయాలు ఎలా సమకూరుతాయి, ఆంధ్ర రాష్ట్రం అప్పుల నుంచి బయటికి ఎలా వస్తుందనేది చెప్పలేకపోతున్నారు ముఖ్యమంత్రి గారు.